রুজ বাড়ানির দাবির আন্দোলন কর্মসূচি 2 দিনর লাগি থুড়া ঢিলা করছইন চা শ্রমিক অকলে। জাতীয় শোক দিবসর কারণে রবিবার তারা ধর্মঘট করলেও কুনু মিছিল সমাবেশ করছইন না। সোমবারও তারা রাজপথো কুনু আন্দোলন কর্মসূচি পালন করতা নায়। চা শ্রমিক নেতা অকলে কইছইন, সিলেট জাতীয় শোক দিবস উপলক্ষে রবিবার আর সোমবার আন্দোলন কিছুটা থামানি অইছে। ই 2 দিন তারা কামো না গেলেও কুনু মিছিল সমাবেশ করতা নায়। বাংলাদেশ চা শ্রমিক ইউনিয়নর সিলেট বেল্টের সভাপতি রাজু গোয়ালায় কইছইন, জাতীয় শোক দিবসর কারণে তারা ই 2 দিন কুনু মিছিল সমাবেশ বৈঠক করতা নায়। কিন্তু শ্রমিক অকল কুনু জাতর কামো লামতা নায়, কামকাজ বন্ধ থাকবো। মঙ্গলবার থাকি হিরবার শক্ত করি আন্দোলন আরম্ভ অইবো। এক প্রশ্নর জবাবে তাইন আরও কইছইন, সরকার বা মালিক পক্ষ থাকি তারার লগে কুনু যোগাযোগ করা অইছে না। তাইন হুনছইন শ্রম অধিদপ্তরর মহাপরিচালক শ্রীমঙ্গল আইতা পারইন। যদি আইন আর বৈঠক ঠিকমতো অয়, তে আন্দোলনর পথ বদলিত পারে। আর নায় অনির্দিষ্টকালের ধর্মঘট চলতেও থাকবো। চা শ্রমিক অকলে কইছইন, তারা 120 টেকা রুজ পাইন। ই রুজ কুনু যুক্তির ভিতরে পড়ে না, ইটা অন্যায়। তারা অখন রুজ কম করি অইলেও 300 টেকা করার দাবি কররা। শনিবার বিয়ান 6টা থাকি সিলেট সহ হারা দেশর চা শ্রমিক অকলে ধর্মঘটো লামছইন, যে কারণে বাগানর কাজ কাম বন্ধ রই গেছে। সরকারের পক্ষ থেকেও বা মালিক পক্ষ থেকেও কোনো ধরনের আমরা কোনো আশ্বাস পাই নাই। শুধু এরা এই ডিডিএলে আমাদের কেন্দ্রীয় কমিটিকে ডেকেছিলেন তারা। তো কেন্দ্রীয় কমিটিকে বলছে যে, "আপনারা আন্দোলন প্রত্যাহার করেন।" আমাদের শ্রমিকদের কথা হইলো, আমরা যত সময় মজুরি আমাদের এটা বাস্তবায়ন হবে না বা আমরা কোনো প্রতিশ্রুতি পাবো না মালিক পক্ষ বা সরকারের কাছ থেকে, তত সময় আমরা এই আন্দোলন থেকে সরবো না। আমাদের যে 120 টাকা দেয়, এই 120 টাকা দিয়ে আমাদের কিছুই হয় না। আমাদের বললে বাচ্চা কাচ্চা লেখাপড়া করাইতে পারি না, চাল কিনতে পারি না। 120 টাকা দিয়ে আমরা 60 টাকা, 70 টাকা 1 কেজি চাইলের দাম, এর মাঝে তেলের দাম 220 টাকা, আলুর কেজি হইল আপনার এখানে 30 টাকা। এগুলি আমরা 120 টাকা দিয়ে আমরা চলতে পারি না।